मोर ना होची दीनबंधु सबर बांजीवाल। এটা ইন্দ্রজাল আছে, মায়া জাল আছে, কলা জাল আছে, সবু এটা মদাঙ্গ মনে আছে। মায়া জাল কাম বলে বাবা নজর দৃষ্টি নজর দৃষ্টি বান সিঙ্গার ভূত পেরত মরি মশান পরলোক নিশাঙ্কার দৃষ্টি পুষ্টি ইন্দ্রজাল সে সবু মেশি করে এটা ভুজপত্র বিদরে ভর্তি করবাক পড়ব सबू पर के काम दौचे बाबा सबू लोग को दिया होचे आउ विश्वास करले सबू हेबा का के पूजा करछन केना ना का के पूजा पाठ करिया कि टोटल आयुर्वेद कहबा के बोले एटा काहे पूजा लागबा म तो शिव भक्ति लोग म तो गुरु बाबा शिव पूजा का थोड़ी से तो विधि दिले ठीक है हां ठीक है बाबा আর হেলথি আর কান হবে বলে যে ইন্দ্রজাল মায়াজাল আছে কলা জাল এর কাম কি কলা জাল এটা হচ্ছে কলা জাল এ হচ্ছে ইন্দ্রজাল এটা হচ্ছে এটা মায়াজাল এটা গরুড় পঙ্খী মোড়ে এটাকে নিগিলা কাদাই না সব ইউজ করি এটা সব ডৌরিয়া রে ভর্তি করে দউছে বাবা संगे संग जेन कहले भर्ती करी दउছে तो केते दिन भीतर এটা पिंदले तो जानबा अनुसार देह के से भारत माता की